আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম, আশা করি সবার কাছে ভালা লাগবো। আর সরি আছি আমি, অনেকে মেসেজ কররা যে বেশি বেশি ব্লগ শেয়ার করার লাগি। আসলে আমি টাইম পাইরাম না শেয়ার করতাম, থুড়া থুড়া করি একটু একটু রেকর্ড কররাম, বেশি রেকর্ডও করতাম আসলে মনেও থাকে না। তো যতটুকু পাররাম সবর লাগি, কারণ দেশর ভিডিও সবে তো দেখতা ভালা পাইন, একটু একটু রেকর্ড করি রাখরাম, ইনশাল্লাহ আমি শেয়ার করমু। ও বাকি একটু লেট অইবো। রেগুলার চাইছিলাম, আমারও মনে আছিল যে দেশো আইছি, সকালে একটা বিকালে একটা ব্লগ দিমু। কেনে দেশর ব্লগ আমরা সবে বিদেশ পাইয়া, যেরা বিদেশ আছে নাকি, এরা বেশি আমরা ভালা পাই। তো সরি আছি আমি, আসলে টাইমর অভাবে শেয়ার করতাম পাররাম না। তো আজকে দেখি ছোট্ট একটা ভিডিও শেয়ার করমু। এই তো সকালবেলা আজকে যে সুন্দর শীতের সকাল, আমি বাংলাদেশর শীতর সকাল আমার কিন্তু খুবই ভালা লাগে। শীতর সকাল দেখউক্কা যে কুয়া পড়ছে। এখন বাজে সকাল 7:30টা। আমার ফিরা সকাল সকাল ঘুমও ধরিলায়, আর সকাল থাকি যে ঘুম ভাঙ্গে আর ঘুমও লাগে না। পরে আমি উঠি যাই, কুনুদিন বেডো থাকি, হয় একটু রেস্ট লই, পরে তো সারা দিন এসে দৌড়ার উপরে যায় আর কি। তো এটা আমার সামনর বেলকনি, ভিউটা কিন্তু খুবই সুন্দর লাগে। তো শেয়ার করলাম সকালকুর ভিউটা। আর এখন আজকে যাইরাম আমি আমার স্কুলর একটা বান্ধবীর বাড়ি, স্কুল লাইফর। তো কইছিলাম যাইতাম আর কি, তো হুট করি আজকে কুনু প্ল্যান নাই, তাইও আসলে খুবই আমারে ইয়ে করে, নাও করে যাইতাম না কেনে, তাই কইছিল আমারে আগর দিন কইতাম তাইরে, তাই আমারে ভালা করি খাওয়াইতো হয়তো। অখন আজকে আমি কুনুবায় যাইরাম না, আজকে আছি বাসাত, কইতে আজকে যাইগি, যেহেতু আজকে টাইম আছে, পরবর্তীতে আমার কিন্তু আরও অনেক কাম আছে আগেদি। তো যদি টাইম পাই না, তে তাইর লগে আর দেখা করা অইতো নায়। আর আমার যে বইনজিন অকল আছইন, তাইর ফুরিন, ফুয়া, তে তারাও অপেক্ষা কররা খালারে দেখতা। তো কই যাইগি আজকে যেহেতু টাইম পাইছি, নাইলে তারার গেছে একটা শরম পাইমু এসে। তো এই তো যাইরাম। আর সারা আধা দিনও বার চাইছি, আজকে আমার দেবর আইবা আমার বাসাত, তাইনও কালকে যাইতাগি। তো আজকে আমি কইছি যে একটা ঘন্টার লাগিও নাইলে আইতা, আইয়া যাইতা। তো ফোন দিছলাম, এখনো তাইন ফোন ধরছইন না, তাইন তো কালকে যাইতাগি, বিজি আছইন। তো আমি কই একটু আইও তারা বাড়ি থাকি গিয়া। তো এই তো যাইরাম তারা বাড়ি গ্রাম সাইডে দি, আর এত সুন্দর গ্রামর ভিউ আর কি হে সাইডর। আর এখন তো যেন ধান উন কাটিয়া হি সাইডে দি আর মানষে বরুয়া উরুয়া কররা না দেখরাম। আমরা এই সাইডে দি তো বরুয়া কররা, আবার নতুন করি ধান অকল লাগাইছইন, এই সাইডে দি জমিন অকল খালি খালি রইছে, আর আগর মতন কাঁচা রাস্তা ওটা রইছে। খুবই সুন্দর লাগের ভিউটা। তো একটু রেকর্ড করলাম, কই আমার ভিউয়ার্স অকলর লগে শেয়ার করমুনে, ভালা লাগবো। ইতা ভিউ দেখতে কিন্তু গ্রামর ভিউ দেখতে আমরা খুবই ভালা পাই। আগর যে একটা গ্রামর বা মাটির এই দেখউক্কা একবারে গ্রাম আর কি, গ্রাম সাইড খুবই সুন্দর লাগের। যে সুন্দর ভিউ। আমি আইছলাম বহুত আগে। এক জায়গাত যে ফাঁকানি আইলাম, দেখো, ফাঁকানিত আগর আমলি রাস্তা, পুরা আগর মাটির রাস্তা। ইলা তো রাস্তা এখন কুনুবায়দি নাই, খালি ওবায়দি রইছে মনে হয়। ইয়া। এই তো আইছি তাইর বাড়িত, তো প্রথমে ঠান্ডা উন্ডা খাইছি, ইটা রেকর্ড করতাম আর ভুলি গেছি। তাইরে দেখিয়া আমার বইনজিয়ে, বড় বইনজিয়ে দেখউক্কা নাস্তা বানাইছইন, খুবই সুন্দর লাগে আর খাইতেও কিন্তু মজাও আছিল। আর এটা তো আমার ভাইজি, তাইরে লইয়া গেছি। তো পরবর্তীতে আসলে আমি আর চা টা রেকর্ড করার মতন আমার আর যেমন মনো আছিল না, আমার দেবরেও ফোন করছইন, তাইন আইরা। তো তাড়াহুড়া করিয়া এসে চাও খাইয়া, আর তাই আমার লাগি দেশি মুরুগ, তাইর ঘর থাকি মুরুগ উরুগ তাই জবো করছে, নি চাউল বার করছে রানতো, এবায়দি বইনজি লাগি যার রান্দাত, আমি এসে কই, "গো মাই, খানোক্কা রান্দি এখন খাইতাম পারতাম নায়, এক কাম করো, নি চাউল গুনতা দিলাও আমারে, আর মুরুগটা তুমরা খাইলাও।" কইয়া নি চাউলটা আমি লগে লইয়া এসে, তাইর আসলে যে ইয়ে করছে, কই আমি যদি খাইয়া আইতাম তে তাইর ভালা লাগলো নে। কারণ আমি কই রে গো বইন, মনো করো আমি খাইয়াউ লাইছি, আমি যে আইতাম পারছি, ওটাও আমার গেছে আসলে আল্লাহর দরবারো লক্ষ কোটি শুক্রিয়া। কেনে আমার তো টাইম কম, আমি চিন্তা করছি যাইতাম নি পারমু, দেখা নি করতাম পারমু। তারপরে এই তো তাড়াহুড়া করি বাসাত আইছি, আইয়া দেখউক্কা বাসাত তো কেউ নাই, আমার ভাইর বউ তারা বাড়িত গেছেগি, যেহেতু আমি গেছিগি ফাঁকানিত। তো আমি নিজে আইয়া টাইমও শর্ট, এবার মাগরিবও অই যার, চা বানাইরাম একটুক দেওরর লাগি, কই নিজ আতে বানাইয়া খাওয়াইলাই। তো এই তো চাও বানাইরাম, আর বেশি কিছু আসলে নাস্তা উস্তা বানাইতাম পারছি না। আর আমি সবরে দাওয়াত দিছলাম, আমার আরো ননরি আছইন দুই তারা, তো সবরে বা দেওরর বউ সবরে কইছলাম লইয়া আইবার লাগি আর কি। তো তাইন আর আইতা পারছইন না, যেহেতু আমি আইছি আর তানও যাওয়ার টাইম অই গেছে। তো যাওয়ার টাইম অইলে তো আমরা যাওয়ারও একটা রেডি থাকে বা মেহমান সেমানও থাকইন, আমি সবরে দাওয়াতও করছিলাম, তারা আর আইতা পারছইন না। তো যাই হোক, আমি খুশি আছি আমার ভিডিওর মাধ্যমে তানরেও thank you very much, তাইন যে টাইম করিয়া আইছইন। ইলাখান টাইম করি আসলে ইলা যে রাত্রে বারই যিতা আর বিকাল টাইমে যে তাইন আইছইন, আমি আসলে খুবই খুশি অইছি, আমার গেছে খুবই ভালা লাগছে। আর তাইন মানুষ হিসাবে খুবই ভালা, আমার গেছে খুবই ভালা লাগছে। তো আগে একদিন প্রথম মনে হয় বিয়ার বাদে একদিন তান লগে দেশেও দেখা অইছিল, আর ও আর কি এ সময় তার এতটা আমরা ক্লোজ আছলাম না, মাতছিলাম না। তো আজকে কইতে গেলে ফার্স্ট টাইমেও দেখা, আমার গেছে খুবই ভালা লাগছে আমার দেওররে। কেনে আমার বিয়ার সময় তো তাইন এদেশো আছলা, আর আমরাও তো দেশো আই, তাইনও আইন, রেগুলারও দেশো আইন বছরে বছরে, বাট আমরা তো আর আই, তাইন যাইনগি, তাইন আইন, আমরা যাইগি। আর এদেশো তো সবেও জানইন, অনেকর যারা আত্মীয় স্বজন আছইন, ভাই ভাইর লগেও দেখা অইতে 4-5 বছর যায়গি, দেখা অয় না, কেনে টাইমর অভাবে। কাম, বাচ্চাইন্তর স্কুল, হলিডে অইলে কত প্ল্যান থাকে, আর আত্মীয় স্বজনর লগে আসলে ইলাখান করি দেখাও অয় না, টাইমর অভাবে আমরা। তো যাই হোক, তাইন যে আইছইন, আমি ওটাও খুশি অইছি। আবারও তানরে আমার মন থাকি তান প্রতি রইল দোয়া, আর thank you very much তাইন আওয়ার লাগি। ইনশাআল্লাহ আবার দেশো আইলে ইনশাআল্লাহ আইমুনে প্ল্যান করি, তো দেখা অইবনে। তো এই ছোট্ট ভিডিওটাকে আজকে শেয়ার করলাম, আশা করি সবার গেছে ভালা লাগছে। এই তো আমি তাড়াহুড়া করিয়া চা বানাইরাম, তান লগেও বইয়া গপ করতাম না চা বানাইতাম এদিকে। তো আমার ভাইয়ে চা উবাইছে, আর আমি কই বানাইয়া দিলাই, তো এই আর কি। আমরা ভিডিও আমার মোবাইলে লাগাই, দিনও রাত রান্না করে তুলতাম। আমরার লাগি দোয়া করবা। আমরা আইছি আজকে রিপা আলম ব্লগর বাড়িত। আমার চ্যানেলের নাম হলো British BD blogger. আমরা দুইজনও ইউটিউবার, কররাম আর কি। কেউ বালা, কেউ বুরা, ওলা। তো দোয়া করবা আমরার লাগি। আর আমরা ভিডিও বেশি বেশি আমি যাইতাম গিয়া আগামী কাইল। তো আজকে খুব খুব সীমিত টাইম লইয়া আইছি আমি, খালি দেখার লাগি আইছি। কারণ লন্ডন, আমরা এখানে থাকি, একটু দূর আছে টাইম, বা যাওয়ার সময় হয় না। তো দেশো আছি তখন না, তাইনও আইছইন। যদি আর একটু আগে আইতাম, আমরা ঘুরাঘুরি করলাম। ইনশাআল্লাহ, ইনশাআল্লাহ, নেক্সট টাইম হইব। আল্লাহ বাঁচাইয়া রাখলে নেক্সট টাইম। বাঁচিয়া থাকলে আওয়া যাওয়া তো আছে, এখন তো আর বছর বছর। তো আজকের এই ছোট্ট ভিডিও ওখানেও শেষ করিলাইমু। আমার ভাইফুতরে বানাইতাম আছলাম ক্যামেরাম্যান, এখন আমি এদিকে উপরে গেছি, ছাদর উপরে আমরা। আর হে গেছে গি, তারা আরো যেন আছইন, লগে, ভাইর লগে আইছইন, তারার লগে গপ করাত। ভাইফুতরেও পাইছি না রেকর্ড করার লাগি। আর এই ভাইজি, এই যে ছোট্ট ভাইজি দেখরা, থুড়া রেকর্ড করছে আর কি। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ভিডিও ওখানেও শেষ করিলাইমু। আর ভিডিও ভালা লাগলে like, comment, share করতে ভুলবা না। আর চ্যানেল যদি সাবস্ক্রাইব করেন না তো প্লিজ সাবস্ক্রাইব করবা, আর তার চ্যানেলও ভিজিট করবা, ভালা লাগবো আশা করি। আল্লাহ হাফেজ সবাইকে।